문어 제가 우산 지호 먼저가서 지호 챙겨줄게 상품거리 찾아올 모든 건 낙지꾼에게 내주고 미련 없이 흘러가는 저 강물처럼 만남과 이별의 자유로운 처 벤치처럼 그렇게 난 살아가니 차라리 외로움이란 별자리 또 다른 만남의 길자리로 삼으니 이 지긋지긋했던 외로움이란 두통병 이제는 기댈 수 있는 나의 변 혼자 라고 느꼈 때면 하늘 향해 마주 보며 누워 밤은 피우고 저기 별들과 손을 잡아 하늘 향해 마주 보며